เอา มื้อนี้ก็สิอีกคลิปนี้คลิปสุดท้าย เพราะว่าโค้ชสิมากิน 920 แล้ว เพราะว่ามัน 3 ทุ่มแล้ว จะ 4 ทุ่มแล้ว อันนี้โค้ชผสมน้ำแล้วเด้อ ผสมน้ำมันก็จะเป็นน้ำสีขาวๆ เชียร์ กินแล้วสมาธิอาบน้ำ เหมือนโค้ชไลฟ์สดเสร็จแล้วโค้ชก็สิไปอาบน้ำ แล้วก็สมาธิต้องมีวินัย สมาธินอน ต้องคลำให้ได้ แสลงให้ได้ อย่าไปกินเนื้อสัตว์ เนื้อแดงต่างๆ งดไปเลย บ่ต้องไปกินของหมักของดอง ของ อันบางคนถาม น้ำตาลนี่ห้ามเลย ถ้าแบบว่าผ่านการป่วยเป็นมะเร็ง หรือว่าโรคบ่ทันได้สงบนี่ ห้ามไปกินน้ำตาล ของหมักของดอง พวกก้อยปลา ก้อยกุ้ง ก้อยอิหยัง ซกเล็กอิหยัง แบบว่าของดิบ ของมึนเมา แอลกอฮอล์ สิงดไปเลย ห้ามเด็ดขาด ห้ามกิน น้ำตาลห้ามกิน แล้วก็พวกคาร์โบไฮเดรต พวกแป้งขัดขาวต่างๆ เนี่ย พวกก๋วยเส้นก๋วยเตี๋ยว ข้าวเหนียว แป้งข้าวขัดขาวนี่ก็งดได้งดไปก่อน แล้วก็ตอนที่โค้ชป่วย โค้ชจะกินแค่ข้าวโอ๊ตมิล กินกับ ไปเบิ่งในเฟซโค้ชเด้อ กินกับตระกูลเบอร์รี่ แบล็คเบอร์รี่ สตรอเบอร์รี่ บลูเบอร์รี่ กินผลไม้ กินผักสีเขียวหลายๆ เพราะว่าเฮาต้องคลำเอา เฮาต้องแสลงเอา บ่แม่นว่าได้ยามาแล้วก็ไปกินแบบ คลำได้คลำ แล้วก็โปรตีนสำคัญ กินโปรตีนให้มันถึง โค้ชนี่บ่ได้กินโปรตีนจากเนื้อสัตว์นะ ตอนที่โค้ชป่วยแบบว่าผ่านการป่วยเป็นมะมานี่ บ่กินเลย โค้ชกินโปรตีนชงจากดร.แชคลีย์ ไปหาซื้อเอาก็ได้ ถ้าแบบว่าซื้อบ่เป็น กดบ่เป็น โอ๊ย ป้ากดบ่เป็น โค้ชดาดีเฮ็ดให้แหน่ ก็ทักโค้ชมาโลด เพราะว่าโค้ชซื้อกินซื้อใช้ซื่อๆ จั่งซี้นะ แต่ของคุณหมอแก้มหอมก็ โอ๊ย สั่งบ่เป็นดอก ให้โค้ชอลิสสั่งให้ ก็ทักโค้ชมา ก็เบอร์ 704-774-2689 ส่งข้อความเสียงหรือฝากข้อความเสียงไว้ก่อน ถ้าโค้ชบ่ได้รับ หรือว่า 704-242-5291 โค้ชมีสองเบอร์ ก็ส่งข้อความมาก่อนก็ได้ อันอยากปรึกษาเรื่องนั่นเรื่องนี่ โทรกลับแหน่เด้อจ้า นั่นล่ะ แล้วโค้ชอลิสก็สิโทรกลับ เพราะว่าโค้ชสิบ่รับแบบว่าเบอร์แปลก บางเทื่อพวกสแกมเมอร์ พวกที่มันหลอกอันนะ หลอกดูดเงินดูดอิหยังเฮาจั่งซี้นะ โค้ชก็สิย้านแหน่ เพราะว่าเดี๋ยวนี้สแกมเมอร์มันหลายเนาะ เฮาก็ต้องระวังแหน่ แต่ว่าโค้ชก็บ่ได้บอกว่าคนไข้คนป่วยเป็นสแกมเมอร์เด้ แต่ว่าบางเทื่อเบอร์เฮาบ่รู้จัก เบอร์แปลกจั่งซี้นะ ก็ส่งข้อความมาก่อนแหน่ว่า โค้ชอลิสโทรกลับหน่อยค่ะ จะปรึกษาเรื่องนั้นเรื่องนี้ค่ะ ขอบคุณค่ะ จากป้าลินค่ะ จั่งซี้นะ ส่วนมากนี่ก็คือเขาเจ้าสิไปติดต่อ Messenger โค้ชในอัน Facebook ชื่อว่าโค้ชอลิส แล้วก็เคาะอลิสา ALITSA โค้ชอลิส อลิสา ชื่อภาษาไทยโค้ชนะ แต่ว่าบางเทื่อฝรั่งเขาบ่เอิ้นอลิสา เขาเอิ้นอลิชา อลิชา เอิ้นหยัง เอิ้นไปโลดซี้นะ มากินก่อน บัดนี้โค้ชก็สิกิน แล้วก็โค้ชก็สิกินน้ำไปลอง แต่ว่ามันก็บ่ได้กินยากดอก แต่ว่าโค้ชเป็นคนบ่ค่อยมักกินอิหยังที่เป็นน้ำ อันเฒ่าแม่เพิ่นเคยบอกไว้นะว่า มื้อนี้กินยากกินซ่าเนาะ อันอีกุ้งแห้งซี้นะ ก็อันเฒ่าพ่อกับเฒ่าแม่เพิ่นสิเอิ้นโค้ชอลิสว่าอีกุ้งแห้ง จ่อยหลาย เกิดขึ้นมาก็จ่อย บ่เคยอ้วนนำบ้านนำเมืองเพิ่น เดี๋ยวนี้คนก็สิมักความจ่อยนะ สมัยเด็กน้อยแบบจ่อย ทั้งจ่อย ทั้งจ่อย ทั้งดำนะ ก็เอิ้นอีดำ อีกุ้งแห้ง ตอนนี้ก็แบบว่า สวยค่ะ สวยมากเลยค่ะ เชียร์ โอ้ย แซ่บหลาย มันสิเป็นส้มๆ ดอก ขอกินน้ำนะ จริงๆ ถ้าป่วยหนักๆ จะกินน้ำขวดเด้อ เพราะว่าพลาสติก แต่ว่าโค้ชเอามากั้นไว้ บางเทื่อตื่นมาคอแห้งคอหยัง โดนแอร์ โดนหยังจั่งซี้นะ โค้ชสิแพ้แอร์ โค้ชสิแบบว่าเป็นคนนอนหลับยาก เพราะว่าเฮาเคยให้ยาอันเฮอร์เซปตินมาจั่งซี้นะ จะมีอาการแหน่ บางเทื่อกระดูกเฮามันบาง มันอาจจะเกิดจากที่เฮาไปให้ยาเฮอร์เซปตินก็ได้ แต่ว่าหมอเขาก็บ่ได้เว้าดอก อิหยังเขาก็บ่โทษเขาดอก เขาโทษแต่ซุมเฮานั่นล่ะ เพราะฉะนั้นก็ฮักเจ้าของ เพียรเอาเจ้าของ ฮักเจ้าของให้หลายๆ เพราะว่าชีวิตเฮามีชีวิตเดียว ถ้าเฮาบ่ฮักเจ้าของ ผู้ใดสิมาฮักเฮามากกว่าเจ้าของเอง ฟังเสียงร่างกายเจ้าของให้ได้มากที่สุด ฮักเจ้าของให้ได้มากที่สุด เวลาเฮาไปเฮ็ดงาน เฮายังเฮ็ดให้เจ้านายเฮารอดล้มรอดตาย เป็นหยังเฮาคือบ่มาเพียรเอาเจ้าของให้แบบ คือเฮาไปเฮ็ดงานหนักๆ ให้เจ้านาย โค้ชผ่านการป่วยแบบกระดูกสันหลังที่เจ็ดหักเนี่ย โค้ชอยู่กับเจ้าของ มันเป็นอิหยังที่แบบว่าเป็นเคสที่มหัศจรรย์ บ่คิดว่าโค้ชจะรอดมาได้ แต่โค้ชก็เฮ็ดได้ I survived myself to can come back to work again คือฉันแบบพิชิตใจเจ้าของได้ แล้วก็สามารถที่เฮ็ดให้เจ้าของมีวินัย เพียรเอาเจ้าของจนเจ้าของสามารถกลับมาย่างได้แล้ว โอ้ ขอบคุณ ขอบคุณตัวเอง ขอบคุณที่สุดเลย เวลาฮักเจ้าของ กอดเจ้าของ ขอบคุณ ขอบคุณตัวเอง ขอบคุณเด้อ อลิเด้ย ก็มันเก่งหลาย เกิดขึ้นมาเป็นคนได้บนโลกใบนี้ก็มันเก่ง ฉันรักเธอที่สุด ฉันรักเธอที่สุด นี่ เก่งมาก แล้วอีกที่สอง มือหนึ่งวางหัวใจ หัวใจ มือหนึ่งวางอยู่สะดือ แล้วก็หลับตา แล้วก็คุยกับลำไส้ ลำไส้เอ้ย เป็นจั่งใดมื้อนี้ โอ้ย กินหลาย กินอย่าง กินแนว ก็คือเว้ากับเจ้าของ แล้วก็ขอบคุณหัวใจเจ้าของที่แบบเฮ็ดงานตลอด 24 ชั่วโมง ลำไส้คือกัน ขอบคุณเขา แล้วก็บอกว่าอย่าสิไปหากินอิหยังเฮ็ดให้ลำไส้เฮาเฮ็ดงานหนัก นอนให้เพียงพอ ให้หัวใจเฮาสูบฉีดเลือด ให้หัวใจเฮาแข็งแรง ขอบคุณที่เฮายังมีลมหายใจอยู่ ขอบคุณที่เฮายังอยู่บนโลกใบนี้ได้ มันโคตรผู้ใดอยากตุยไปก่อนก็ไปก่อนโลดเด้อ ปายหน้าโลด เพราะว่าทางนี้บ่ทันได้สะดวกตาย บ่ทันอยากสะดวกตุยอยู่ ยังมีคนไข้ ลูกศิษย์ลูกหาต้องการขอคำปรึกษา ต้องการกำลังใจอีกเป็นล้านๆ คน เพราะฉะนั้นคือโค้ชอลิส ฉันบ่ยอมตุย คือบอกเจ้าของ อย่าสิไปว่า โอ้ย หม่องนั่นหม่องนี่ เขาเจ้าเป็นอันนั้น เขาเจ้าเป็นอันนี้ ไปฟัง อันแฮ่งคนใกล้ตัวละบางคนนี่แฮ่งมาเว้าสู่ฟัง อันผู้นี้เป็นอันนั้น ผู้นี้เป็นอันนี้ มันตายไปแล้ว จั่งซั้นจั่งซี้ ย้อนมันกินนั่นกินนี่ โค้ชสิได้ยินแบบนี้ โค้ชสิบอกว่า หยุด บ่ต้องเว้า ฉันสิบ่เป็นคือเขา ฉันบ่ยอมตาย ผู้ใดอยากตาย ตายไปก่อนโลด ฉันบ่ยอม นี่คือสิ่งที่เราต้องบอกเจ้าของ ก็เหมือนข้างห้องเขาเจ้าไห้แบบว่าแม่เขาเจ้าตายนะ แบบตอนที่โค้ชนอนอยู่โรงพยาบาล ก็บ่รู้ว่าเขาเจ้าเป็นอิหยังดอก ถ้าแม่นประเทศไทยนี่คือสิรู้เบิดว่า โอ้ย เขาเจ้าเป็นอิหยัง สิบ่ แต่ว่าฝรั่งนี่เขาเจ้าจะแบบว่า private สิ โลกส่วนตัวสูงสินะ ไปถามหยังก็ โอ้ย มันยุ่งของเขา เรื่องของเขา นี่สิอยากรู้เฮ็ดหยังสินะ แบบว่า แปลเป็นภาษาไทยให้ฟังสินะ แบบว่า โค้ชก็สิแบบ กะซ่าง เขาเจ้าไปแล้วก็ไปก่อนโลดเด้อ ทางนี้ยังมีลูกมีเต้ายังต้องดูแลอยู่ ยังต้องเป็นร่มโพธิ์ร่มไทรให้ลูกเจ้าของอยู่ อันนี้โค้ชอลิสก็สิบอกเจ้าของแบบนี้ตลอด โค้ชสิแบบว่า บ่สั่งให้เจ้าของตาย สมองนี่สำคัญ ร่างกายเฮาต้องเอาสมองสั่งร่างกายเฮาให้หายป่วย เพราะตอนคนนอนย่างบ่ได้ 28 แบบว่าย่างแทบบ่ได้นี่ คือกระดูกสันหลังหักนี่ โค้ชสิบอกเจ้าของเลยว่า กูต้องเดินให้ได้ กูต้องเดินได้ ฉันต้องเดินให้ได้ ฉันจะไม่เป็นผู้ป่วยที่นั่งวีลแชร์เด็ดขาด แล้วโค้ชเว้าแล้วโค้ชสิตีซ้อมเสียง ปึ้ง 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 ตี ผู้ใดสิมองโค้ชจั่งใดก็ซ่าง พยาบาลมันสิมาหัวขวัญ หรือผู้ใดเขาสิมาหัวเราะเยาะว่าโค้ชเป็นผีบ้าอิหยังก็ซ่าง โค้ชสิบอกเจ้าของเสมอว่า ฉันตายไม่ได้ และฉันจะต้องกลับมาเดินให้ได้ ถ้าป่วยเป็นมะเร็งคือ ฉันสิกลับมาแข็งแรง ฉันสิกลับมาสวยกว่าเก่า มาเฉิดฉายกว่าเก่า มาอลังการงานสร้างกว่าเก่า นี่คือสิ่งที่เราต้องบอกเจ้าของแบบนี้เด้ บ่แม่นไป โอ้ย เขาสิตายแล้ว เขาสิไปตายนำเขา ไม่ได้ค่ะ คลิปนี้ก็ไว้แค่นี้นะคะ มีอะไรก็ทักโค้ชอลิสมาได้เลยจ้า Love you guys.